พวกเฮาเคยเข้าใจคำว่าเมตตาเจโตวิมุตติหรือยัง บ่ทันได้เคยหูยินเลยเนาะ มันเป็นจั่งใดเมตตาเจโตวิมุตติ เป็นเครื่องนำเข้าสู่แห่งปัญญาเจโตวิมุตติ คำว่าเมตตาเจโตวิมุตตินี่ ถ้าเฮาคิดถึงตัวเองแบบใด คนเฮารักตนเองแบบใด ผู้อื่นเขาก็รักตัวของเขาเองแบบนั้น รักตนสงวนตัว บ่อยากให้เจ็บไข้ได้ป่วย บ่อยากให้เกิดความทุกข์ยากลำบากใจแบบใดก็ตาม ทุกๆคนปรารถนาความสุขเสมอกัน เบิดทุกคนที่เกิดมา บ่ได้มีจิตคิดว่าอยากให้ผู้ใดฉิบหายล่มจม ให้ผู้ใดเป็น ให้ผู้ใดตายไปในทางบ่ดีจั่งซี้ ถ้าเฮาคิดเข้ามาแล้วก็ให้ฮักเจ้าของเองแล้วปุ๊บ คำว่าเมตตาที่เฮาแผ่ออกไป สมมุติว่า เมื่อเฮาได้รู้ซึ้งถึงรสแห่งธรรม จนถึงขั้นว่าสะอึกสะอื้นน้ำตาไหล ซาบซ่าน อิ่มเอิบ หยังก็ตามเถอะ แล้วเฮากำหนดว่าขอบุญที่ข้าพเจ้ากระทำนี้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นี่คือการอุทิศบุญแบบเมตตา เป็นไปเพื่อความหลุดพ้นแห่งจิต ก็คือมันออกจากเจ้าของแบบใด ก็อยากให้ผู้อื่นได้รสชาติแบบนั้นคือเฮา เฮาได้ธรรมปีติ เกิดความอิ่มเอิบสะอื้นอย่างที่ทุกคนเคยเป็นมาแล้วจั่งซี้ แล้วก็แผ่ออกไป คำว่าแผ่ออกไปคือว่าอุทิศออกไปนั่นแหละ อุทิศว่าขอบุญที่ข้าพเจ้ากระทำ หรือรสแห่งธรรมที่ข้าพเจ้าได้นี้ นี่ก็ได้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี คือเฮาเอาความรู้สึกที่เฮาเป็น ได้รับความสุข ความชุ่มเย็น อันเกิดจากปีติธรรม ธรรมปีติเกิดขึ้น อันนี้จึงเอิ้นว่าเมตตาแท้ๆ บ่แม่นแค่คำเว้าคำกล่าว โดยบ่ได้ออกจากความรู้สึก อันที่เฮาเว้าไป หรือที่มีคำเว้าต่างๆ ที่เพิ่นว่า สัพเพสัตตา สัตว์ทั้งหลายทั้งปวง จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีกรรมซึ่งกันและกันเลย ถ้าบ่ออกจากความรู้สึกของเจ้าของเอง นั่นก็เป็นแค่คำเว้า เป็นแค่คำสอนที่เพิ่นบอกไป แต่ว่าอยากรู้ว่าเมตตาจริงๆ เป็นจั่งใด ก็คือเฮาฮักเฮาจั่งใดก็ซ่าง เฮามีความสุข ความสบายใจ ถึงขั้นธรรมปีติได้เกิดขึ้นแล้ว แล้วอุทิศออกไป โดยความรู้สึกนี้ออกไปปุ๊บ นั่นเอิ้นละเมตตา เป็นไปเพื่อความหลุดพ้นแห่งจิต เมื่อเฮาได้อุทิศออกไปแล้ว ความรู้สึกนี้ เฮาเป็นผู้สบายใจก่อนหมู่ เห็นบ่ เฮาได้รับรสชาติของมันก่อนหมู่ แล้วเฮาก็อยากให้ผู้อื่นได้รับคือกัน เนี่ย เพิ่นจึงบอกว่า การอุทิศบุญโดยการแผ่เมตตานี่ มีอานิสงส์มาก พุทธเจ้ายกย่องเด้ เป็นผู้ไม่ห่างจากฌานแม้เพียงแค่ลมหายใจเข้าออก หรือลมอัสสาสะ ลมปัสสาสะเท่านั้นเอง นี่เพิ่นว่า แค่นี้เป็นผู้ไม่ห่างจากฌาน คำว่าฌานนี่ เฮาสิเข้าใจว่ามานั่งหลับตา เฮ็ดอันใดอันหนึ่ง สิว่าใช้เวลานานๆ คำว่าฌานแปลว่าเพ่ง เพ่งหยัง ใช้ความคิดนั่นแหละ เพ่ง เป็นผู้ใช้ความคิด เพ่ง เพ่งหยัง เพ่งอยากเอาความรู้สึกนี่แผ่ออกไปให้ผู้อื่น คืออยากให้เขาได้รับ คือเจ้าของเอง นี่แหละ จึงบอกว่ามันเป็นทางหลุดพ้นแห่งจิตอันหนึ่ง น้อมเข้าไปสู่ เพื่อที่จะให้บังเกิดได้บัดนี้ ปัญญาวิมุตติ ปัญญาวิมุตติ ก็คือว่า ความบ่รังแกผู้ใดก็ซ่าง ความบ่รังแกสัตว์ทั้งหลาย ไปรังแกผู้อื่นก็เท่ากับรังแกตัวเอง ให้ร้ายผู้อื่นก็ให้ร้ายตนเอง ใส่ร้ายผู้อื่นก็ใส่ร้ายตนเอง ทำร้ายผู้อื่นก็ทำร้ายตัวเองเด้ นั่นแหละ ทีนี้เฮาได้รับความรู้สึก อันเกิดจากธรรมปีติที่เฮาได้ยินได้ฟัง บางทีเฮาฟังเทศน์ไป ฟังเทศน์ไปนี่ เกิดสะเทือนใจ จิตใจมันสะเทือน เมื่อมันสะเทือน มันเห็น เห็นหยัง เห็นความรู้สึกของเจ้าของว่า กูเป็นจั่งซั้นอีหลี แล้วก็น้อมเข้ามาสู่เจ้าของ เกิดความสงบจิตลงว่า มันแม่น เกิดธรรมปีติขึ้น สะอึกสะอื้นในหัวใจเจ้าของ ในความรู้สึกของเจ้าของเอง ซึ้งเหลือเกินนี่ มันสิซึ้งเหลือเกินนี่ โอ้ย เฮ็ดจั่งใดน้อ ผู้อื่นสิได้รับรสชาติแบบนี้คือกูน้อนี่ นี่เอิ้นว่าเมตตาเจโตวิมุตติออกไปแล้วนี่ เฮามีความสุขทางจิตใจของเฮาแบบใด เฮาก็อยากให้ผู้อื่นเป็นจั่งซั้นนี่ ให้มันออกจากความรู้สึก ถ้าเฮาคิดทันบัดนี้ จงใช้ความรู้สึกนี่เฮ็ดให้เป็นบุญ เฮ็ดให้มันเป็นประโยชน์ ความสงบนี่เป็นบุญอยู่แล้ว บัดนี้เฮ็ดให้มันเป็นประโยชน์ คือว่า เนี่ย ขอบุญที่ข้าพเจ้าได้รับความสงบเย็นอันเกิดจากธรรมนี้นี่ก็ได้ จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกเหล่าบรรดามี นี่ ไผได้ก่อนหมู่ เฮาได้ก่อนหมู่แม่นบ่ ความรู้สึกนี่เฮาเป็นก่อนหมู่ คือเฮามีความสุขจั่งใดก็ซ่าง นี่ แบบนี้ แล้วเฮาก็อยากให้ผู้อื่นได้แบบเฮามั่ง นี่จึงเอิ้นว่าเมตตาเจโตวิมุตติ บ่แม่นกล่าวแต่ปาก ที่เฮาสวดอยู่ซุมื้อนั่น หลังทำวัตรแล้ว สัตว์ทั้งหลายทั้งปวงจงเป็นสุขเถิด แต่ว่าเจ้าของนั่น โดยความเป็นจริงมันก็บ่ได้รับความสุข นี่เคยสะเทือนสะท้อนเข้ามาหาเจ้าของหรือยัง เจ้าของก็บ่เคยพบเคยพ้อ แต่ว่าหังว่าไป แต่ว่าก็ดี เพราะว่าหยัง สิเป็นเครื่องน้อมนำ สิเป็นเครื่องสอนและเตือนตัวเอง สักมื้อหนึ่งเฮาสิรู้ นี่ บาดนี้รู้ล่ะ รู้แล้วบอกถึงความรู้สึกตัวนี้ได้ล่ะ บาดนี้ว่านี่เอง ความสุขอันเกิดจากธรรมปีติที่มันเกิด แล้วอยากให้ผู้อื่นผู้ใดผู้หนึ่ง เป็นบุคคลที่รักก็ซ่าง บุคคลที่ซังก็ตาม หรือเป็นบุคคลที่เป็นปานกลาง ไม่รักไม่เกลียดก็ตาม ถ้าจะให้กว้างคือ ขอบุญที่ข้าพเจ้าได้รับความสงบสุขอันนี้นี่ ขอให้สัตว์ทั้งหลายไม่มีที่สุด จงได้รับเหมือนข้าพเจ้าเถิด จังซี่ก็ได้ เข้าใจบ่ล่ะ เหมือนข้าพเจ้าเถิด ก็ความรู้สึกของเจ้าของมันรับอยู่แล้ว จินตนาการออกบ่นี่ คือยายลมนี่ไห้เบ้อเบ้อขึ้น แม่นบ่ นั่นล่ะ ธรรมปีติมันเกิด เราอยากให้ผู้อื่นนี่ได้ความรู้สึกแบบนี้ กูอยากให้เขามาเฮ็ดคือกูเด้ กูอยากให้เขาเป็นจังซี่เด้ เนี่ย มันเกินควบคุมแล้ว คำว่าปีตินั่น เฮาบ่อาจสามารถควบคุมได้ เพราะว่าใจจิตมันอิ่มในธรรม มันบ่เคยสงบแบบนั้นจักเทื่อ แม่นบ่ล่ะ มันก็ไห้ขึ้นมา โลกเขาว่าไห้ ถ้าเฮ่อๆ ขึ้นมามีน้ำตาเนาะ ธรรมเขาบ่ได้ว่าไห้ ธรรม โลกเขาว่าไห้ แต่ว่าธรรมบ่ได้ว่าไห้ มันสะเทือน จักบ่ มันสะเทือน มันสะเทือนหลายๆ อย่างที่รวมโตสุมเข้ามาปุ๊บ แล้วเกิดหนึ่งธรรมสังเวชเกิดในจิตเจ้าของเอง รู้เห็นในเจ้าของเอง ความรู้สึกเจ้าของเอง รับเอง ธรรมสังเวชเกิด เกิดความละเอียดลึกซึ้ง นึกถึง คือเฮานึกถึงพระพุทธเจ้า นึกถึงคำสอนของเพิ่นมาปุ๊บ สะเทือน เกิดธรรมสังเวช จิตสงบ มีความรู้สึกปลื้ม ก็คือปีตินั่นเอง บอกบ่ถืก แล้วก็อยากให้ผู้อื่นมีความรู้สึกคือเจ้าของ ถ้าโลกทั้งโลกนี่ได้รับความรู้สึกนี่ทั้งเบิดเนาะ นี่สัตว์คือสิบ่ทำลายกันนั่น แม่นบ่ล่ะ คือว่าเฮาฮักเจ้าของจั่งใด เฮาได้รับความรู้สึกแบบนี้แบบใด เฮาก็อยากให้สัตว์อื่นได้รับแบบนี้คือกันนะ เป็นไปเพื่อความหลุดพ้นแห่งปัญญา บัดนี้ เป็นหยังจั่งว่าเป็นหลุดพ้นทางปัญญา เพราะว่าบ่ได้คิดที่จะทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินนั่น เพราะมองเห็นโทษ มองเห็นโทษในการทำร้าย ในการเบียดเบียน มองเห็นโทษในการลัก ในการฆ่า ในการพูดส่อเสียด ในการพูดเพ้อเจ้อ มองเห็นโทษทั้งเบิดแล้ว นี่คือเฮาได้ซึ้งในธรรมแล้ว บ่อยากให้ผู้ใดอย่างเลย จึงบอกว่าเป็นแนวทางแห่งปัญญาของเจ้าของเองที่จะหลุดพ้น เมื่อมองเห็นโทษแล้ว ปัญญามันเกิด เราจะไม่ทำ เห็นบ่ล่ะ แล้วก็ตั้งจิตเจตนาขึ้นมาเลยบัดนี้ เราจะไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เป็นศีลข้อใหญ่ เป็นศีลข้อใหญ่เลย ข้อเดียวพอ จักว่าล่ะ สิเฮ็ดหยังขึ้นมัน อ้าว กูว่าสิบ่ทำร้ายเบียดเบียนแล้วแหมแน่ สิเฮ็ดหยังขึ้นก็ซ่างนะ มันก็รวมเบิดอยู่นี่แหละ มันสิศีลเป็นหมื่นๆ แสนๆ ล้านๆ ก็ซ่าง มันอยู่ในอันเดียวนี่แหละ จิตเจตนาของเฮาเอง เข้าใจว่าล่ะบัดนี้ คำว่าเมตตาเจโตวิมุตติเป็นแบบนี้นะ ที่เฮาได้ยินได้ฟังได้อ่านซื่อๆ นั่นน่ะ เขาเจ้าบ่ได้อธิบายถึงความรู้สึกเด้ แผ่เมตตาไป ความโกรธฆ่าความโกรธไม่ได้ ความโกรธต้องฆ่าด้วยเมตตา ฆ่าอะไรได้บุญ ฆ่าความโกรธ แน่ มันสิไปฆ่าแบบใดก็บ่อธิบาย แม่นบ่ มันต้องอธิบายความรู้สึกตัวนี้ออกพร้อม จั่งสิเข้าใจ ทุกคนเคยได้ธรรมปีติเบิดทุกคนแล้ว ทุกคนเคยไห้ บอกง่ายๆ ภาษาโลก เคย อุ้ย มันซึ้ง แม่นบ่ มันก็ได้แต่ว่าซึ้งนั่นแหละ เฮาก็เว้าถอดความรู้สึกแล้วตัวว่ามันมาแบบใดนี่ เห็นบ่ ก็อยากให้ผู้อื่นได้รับรสชาตินี้คือกัน เป็นสัตว์ทั้งโลก ถ้าได้อยากให้เป็นคือเฮานี่ แม่นบ่ นี่แหละเอิ้นว่ารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่นพร้อม รักบุตรใด ผู้อื่นดุจดังแขนขาอวัยวะเดียวกันของตน นี่ขนาดนี้ อันนั้นเป็นแค่คำเว้าเด้ สัตว์ทั้งหลายทั้งปวง จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย เห็นบ่ กลับไปฮอดเฮือนจักแม่นหยังล่ะ ก้านพร้าวหย่อนเข้ามาในฮั้ว โคตรพ่อโคตรแม่มึงบ่จักตัด บ่จักมันเคียงบ่ ว่าเด้เนาะ เมตตาบอกแบบนั้น พวกมาวัดทั้งหลายมันจะเป็นอยู่เด้ แต่พวกบ่มาวัดบ่ว่าดอก เพราะว่าหยัง เขาบ่ได้ยินได้ฟังแล้ว เขาบ่น้อมเข้าดอก เขาบ่หัวซาดอก เขาก็เห็นแก่ตัวของไผของมันอยู่แล้ว พวกนั้น นั่นแหละ ฉะนั้นคำว่าเมตตาเจโตวิมุตติเป็นแบบนี้ เข้าใจบ่ล่ะ บัดนี้น้อมเข้าไปสู่ปัญญาวิมุตติ เห็นทางความหลุดพ้นของเจ้าของเอง เฮามีความสุขแบบนี้ เฮาก็อยากให้ผู้อื่นมีความสุขแบบนี้คือกันนะ เฮาเห็นโทษของการกระทำต่างๆ โทษในการใส่ร้าย โทษในการพูดส่อเสียด พูดเพ้อเจ้อ พูดสะปรับ โทษในการเสียสัจจะ หลายๆ อย่างที่มันผิดทางพระนิพพานนั่นเอง เฮาสิบ่เว้า บ่เฮ็ด บ่กระทำ จึงบอกว่านี่แหละ เมตตาเป็นไปเพื่อความหลุดพ้นแห่งจิต และเป็นไปเพื่อความหลุดพ้นแห่งปัญญา คือการรอบรู้ในกองสังขาร อิหยังมันก็สังขารเบิดล่ะ เกิดขึ้นจากความคิดทั้งเบิด บ่ว่าสิคิดเลวก็เป็นสังขาร แล้วก็วาจาก็สังขารเข้าไป เป็นวจีสังขารเข้าไป แล้วก็เป็นกายสังขาร การกระทำมัน ทุกอย่างขึ้นจากเจตนา เจตนาว่าสิเฮ็ดจังซี่ ว่าสิด่าผู้นี้ว่าจังซี่ ว่าสิจ้างเขาไปฆ่าว่าจังซี่ บ่ว่าคนและสัตว์หยังก็ตาม ก็เลยกลายเป็นอปุญญาภิสังขารไป ทีนี้เฮาได้รับความสงบอันเกิดจากปีติธรรมที่เฮาสามารถเฮ็ดได้ตามกำลังของไผของมันนั่นเอง แล้วเวลาธรรมปีติมันเกิด สิเป็นสะอึกสะอื้นก็ตาม สะอึกสะอื้นจุกเข้ามาในคอนี่ เว้าบ่อยากออกเด้ คนลักษณะนั้น เวลามันเป็น มันสิอธิบายความรู้สึกนั้นบ่ออก แม่นบ่ ได้แต่ แม่นบ่ล่ะ จักสิว่าจังใด แม่นบ่ล่ะ บัดนี้เฮาเว้าแนวหนึ่ง อธิบายให้ฟังว่า เวลาเฮาได้ยินได้ฟังธรรมของพระพุทธเจ้า มันลึกซึ้งเข้ามา มันตรงกับเฮา เมื่อมันตรงกับเฮาแล้วจิตมันสงบ เมื่อมันเกิดความสงบอิ่มเต็มที่ ก็บ่รู้ว่าเกิดหยังขึ้น นี่เฮาอธิบายบ่ได้เนาะ บัดมันอิ่ม มันเอิบ ธรรมปีติอันนี้เกิดพุ่งเข้ามาจุกในคอ มีอาการ มีความสุขแบบบ่แม่นแบบโลกมนุษย์ ธรรมดาคนทั้งหลายมีความสุขจากรูป เสียง กลิ่น รส สัมผัส และอารมณ์ แต่ว่าอันนี้บ่ได้แม่นรูป บ่แม่นเสียง บ่แม่นกลิ่น บ่แม่นรส แต่ว่ามีอารมณ์อันสงบแล้ว ซึ้งแล้ว เนี่ย แล้วอุทิศออกไป เนี่ย ข้าพเจ้ามีความสุขอย่างนี้ ขอให้ผู้อื่นจงมีความสุขดุจดังข้าพเจ้า หรือว่าบุญอันเกิดจากธรรมปีติที่ข้าพเจ้าได้นี้นะ เวลา นี่คือเอาออกจากความรู้สึกได้นี่ ขออุทิศให้แด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ นี่ ไปโลด อุทิศออก พุทธเจ้าย่องที่สุด แค่ว่าลมหายใจเข้าทีเดียวนี่ก็ได้อาการนี้แล้ว อุทิศออกไป แค่ลมหายใจเข้าทีเดียวก็สั่ง เพิ่นเอิ้นว่าเพียงลัดข้อมือ ส่ำนี้หนึ่งมันสิส่ำใดเลยเนาะ เนี่ย แล้วล่ะ ลมหายใจเข้าบ่ทันได้สุดซ้ำ เอาหายใจเข้าหายใจออกบ่ดีกว่าบ่เฮาเนาะ เพิ่นเลยว่า เป็นผู้ไม่ห่างจากฌาน เป็นผู้มีเมตตา และเป็นผู้มีเมตตาอันเป็นไปเพื่อความหลุดพ้นแห่งจิตพร้อมนะ อธิบายให้ทุกคนไปทำความเข้าใจดีๆ เวลาขนลุกอิ่มๆ บ่แม่นขนลุกแบบย้านๆ เข้าใจบ่ อุทิศได้เลย ข้าพเจ้ามีความสุขเช่นนี้นี่ อันเกิดจากธรรมปีติ ขอบุญนี้จงมีแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ขอให้สรรพสัตว์ทั้งหลาย จงมีความสุขดุจดังข้าพเจ้าที่เป็นอยู่ใน ณ ขณะนี้ ขณะนี้เถิด นี่ เข้าใจบ่ล่ะ เฮ็ดเป็นบ่ล่ะ เคยเฮ็ดจักเทื่อบ่นี่ เนาะ เฉพาะมันเว้าพื้นแล้วกันนั่นแหละ แม่นบ่ล่ะ มานำกันนี่แหละ ยายอ้วนบ่มามื้อนี้ เห็นยายอ้วนไปก็เว้าพื้นยายอ้วน ปานนั้นแล้วเดี๋ยวโตนกันเนาะ บ่จริงใจจัก ยายอ้วนเฮ็ดจังซั่นจังซี่จังซี่นะ เห็นบ่ นั่นแหละ ทำความเข้าใจคำว่าเมตตาเจโตวิมุตติกับปัญญาเจโตวิมุตติคือกัน ความหลุดพ้นทางปัญญาของเฮาเอง ถ้าจิตใจมันสงบแล้วมันก็คิดออกดอกนาแนวนี้ ฉะนั้นเพิ่นจึงมีหลายๆ อย่างในการฝึกหัด ให้ทุกคน บาดนี้ จื่อไว้โลด มันเป็นอิ่มๆ หรือกะร่างกาย ในขณะที่ว่าอิ่ม ดุจดังนั่งอยู่ในอ่างน้ำ โยกๆ จักหน่อยนั่นน่ะ สิเป็นอิ่มๆ เอิบๆ ดอก ให้อุทิศบุญได้เลย นี่เอิ้นว่าเมตตาเจโตวิมุตติละ เฮามีความสุข เฮามีความลึกซึ้ง อยากจั่งซี้ สงบแบบนี้ ซาบซ่านแบบนี้ อุทิศบุญได้ เป็นลักษณะนั้น จึงเอิ้นว่าเมตตาเจโตวิมุตติ บ่แม่นแค่เว้า เว้าแล้วยังมีอิจฉาอยู่ ภาษาเว้าซื่อๆ แม่นบ่ล่ะ ที่เฮาสวดมนต์สัพเพสัตตานี่ อเวราโหนตุ อัพยาปัชฌาโหนตุ อนีฆาโหนตุ อยู่นี่ สุขีอัตตานังปริหารันตุ เว้าซื่อๆ แม่นบ่ล่ะ กลับไปยังอยากฆ่าคนอยู่ ยังอยากฆ่าตาจุ้ยอยู่ ยายลมก็เลยเนาะ เป็นจั่งซั่นแหล้ว ตาจุ้ยลาวบ่อยากอันนั้นล่ะ ลาวยั่วให้เจ้าเลียดดังออก จื่อไว้เด้อว่านี่ บอก เจ้ายั่วให้ลาวเลียดดังออกนั่นล่ะ ครับ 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 ว่าเด้ ความลับ เอา เมือ